네, 여러분 대단히 반갑습니다. 오늘 또 밀양강 둔치 가득 메워주신 우리 밀양 시민 여러분들, 그리고 또 이곳 방문해주신 우리 방문객 여러분들, 지역민 여러분들 대단히 반갑습니다. 여러분들께 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 자, 여러분들 앞선 무대 재밌게 즐기셨습니까? 우리 이기찬 씨의 무대 시작으로 해서 김우영 씨의 무대, 그리고 또 오유진 양의 무대까지 재밌게 즐기셨죠? 마지막 무대 누굽니까? 마지막까지 여러분들 재밌게 즐길 준비 되셨습니까? 마지막까지 여러분들 함께 해주시겠습니까? 자, 좋습니다. 자, 그렇다면 계속해서 다음 곡 여러분들과 함께 즐겨보도록 하겠습니다. 이번에는 분위기를 다시 살짝 바꿔서, 지금 날씨 너무 좋죠? 밀양강 둔치에 이렇게 선선하게 가을바람이 불어오고 있는 가운데 날씨가 정말 완벽한데, 이런 날씨에 이런 또 상황 속에서 여러분들과 이 노래 함께하면 더욱더 뜻깊을 것 같습니다. 최근 여러분들 좋아해 주시는 제 노래 시절 인연 보내드리겠습니다. 사람이 떠나간다고 그대여 울지 마세요. 보고 갈 때가 있으니 미련이 일랑 두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 사랑해야지. 바람처럼 물처럼
사랑이 떠나간다고 그대여 울지 마세요. 감사합니다. 네, 여러분 감사합니다. 두 번째 노래로 시절인연 또 여러분들과 함께 했습니다. 여러분들 괜찮으셨어요? 괜찮으셨습니까? 정말 많은 분들께서 이거 눈치 가득 메우셨는데 저쪽 양옆에 계신 여러분들, 저기 뒤에 계신 여러분들도 잘 보이세요? 야, 저쪽 옆에 계신 여러분들도 잘 보이세요? 전부 다 내볼라고 다 왔다 이거 정말. 자, 오늘 함께 해주신 우리 밀양 시민 여러분들, 그리고 또 함께 해주신 지역민 여러분들, 관광객 여러분들 대단히 감사드립니다. 올해로 30번째를 맞이한 밀양 시민의 날. 이제 1995년도에 처음 지방자치가 시작이 됐으니까 그때 이제 밀양시와 밀양군이 통합이 되면서 오늘날 우리가 알고 있는 이 밀양시가 올해로 또 30번째 시민의 날을 맞이한 걸로 알고 있습니다. 여러분들 재밌게 즐기고 계세요? 재밌게 즐기고 계십니까? 감사합니다. 자, 그렇다면 이 분위기 이어서 계속해서 다음 노래 여러분들과 함께 즐겨보도록 하겠습니다. 이번에는 다시 분위기를 신나는 분위기로 바꿔서 여러분들 미운 사내라는 노래 다들 알고 계십니까? 미운 사내 아시죠? 아시는 분들 함께 따라 불러주시겠습니까? 함께 즐겨주시겠습니까? 자, 좋습니다. 다음 곡으로 미운 사내 보내드리겠습니다.
다음 차례 여러분들과 또 더욱더 가까이에서 여러분들과 함께 했습니다. 괜찮으셨어요? 신나게 즐기셨습니까? 감사합니다. 여러분들 혹시 제 고향이 어딘지 아세요? 제 고향? 밀양에서 멀지 않죠? 그래서 제가 대구에 있을 때도 정말 이 밀양으로 많이 오곤 했었는데, 특히나 제가 밀양을 마지막으로 왔던 게 한 2년 전에 1박 2일 밀양 특집 때, 한 2년 전에 1박 2일이 밀양에서 촬영을 했었어요. 그때 제가 이제 게스트로 왔었는데 제 기억이 아마 정확하게 여기였을 거예요. 여기서 이제 김종민 씨랑 저랑 같이 팬미팅, 복불복 팬미팅을 했었는데, 그때 이제 김종민 씨가 근소한 차이로 저를 이겨서 제가 다음날 입수를 했던 기억이, 얼음골에서 입수를 했던 기억이 아직도 제가 생생하게 납니다. 자, 여러분들 즐거우십니까? 좋습니다. 계속해서 다음 노래 여러분들과 또 함께 해보도록 하겠습니다. 다음 제가 준비한 노래는요, 여러분들 앉은 자리에서 함께 박수 치면서 함께 춤추면서 그렇게 또 함께 즐길 수 있는 그런 노래인가 아닌가 싶습니다. 제 노래 가운데 여러분들 함께 트위스트 함께 주시죠. 트위스트 보고 보내드리겠습니다. 같이 네, 감사합니다. 여러분들과 함께 또 트위스트 여러분들과 함께 즐겼습니다. 여러분들 즐거우셨어요? 네. 즐거우셨습니까? 네.
제30회 밀양 시민의 날, 우리 이기찬 씨의 무대, 또 오유진 양, 그리고 또 김우영 씨의 무대까지 재밌게 즐기셨어요? 감사합니다. 오늘 또 이렇게 귀한 걸음 해주신 여러분들 대단히 감사드리면서 저는 이제 마지막 곡도 준비하고 있습니다. 잠시만요. 자, 저는 이제 마지막 곡 준비하고 있습니다. 여러분들께 또 마지막 곡 보내드리고 여기서 인사드리도록 하겠습니다. 여러분들 즐거우셨죠? 자, 여러분들 이찬원 하면 제일 먼저 떠오르는 노래 어떤 노래입니까? 진또배기 맞습니까? 근데 여러분들 아쉬우세요? 아쉽습니까? 시간이 지금 9시 40분 향해 가고 있는데 댁에 안 가셔도 되겠어요? 헤어지면 그리웁고 만나 보이면 시들하고 다같이 몹쓸 것 이내 심사 짜자자자잔짠 믿는다 믿어라 편치 말자 누가 먼저 말했던가 생각하면 생각사로 죄 많은 애청준 잘 있거라 밀양 항구야 하나 둘 셋 넷 미스김도 잘 있어요 미스리도 안녕시 온다는 기야 이제랴마는 기다리는 순정만은 버리지 마라 또다시 찾아오마 밀양 항구야 하나 둘 셋 사랑을 팔고 사는 바람 속에 하나 둘 셋 넷 너 혼자 지키려는 순정의 등불 홍도야 하나 둘 셋 넷 홍도야 울지 마라 오빠가 있다 짜자잔 짠짠짠 아래에 나갈 길을 너는 지켜라 하나 둘 셋 넷 해당화 피고 지는 다같이 섬마을에 박수 하나 둘 셋 넷 철새 따라 찾아온 총각 선생님 짜라리라리라라라 19살 섬색시가 순정을 바쳐 사랑한 그 이름은 총각 선생님 서울의 랑가지를 다같이 서울의 랑가지를 마음 가지 가지를 마오 눈물을 짜자잔짠 감추고 다같이 눈물을 감추고 하나 둘 셋 넷 이슬비
맞으며 나 홀로 걷는 밤길 비에 젖어 하나 둘 셋 넷 비에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다 하나 둘 셋 넷 사랑이 우는 마음을 다같이 해놓아랴 하나 둘 셋 넷 바람에 흔들리는 박수 갈 때 순정 사랑에 약한 것이 하나 둘 셋 넷 사랑에 약한 것이 사라의 마음 다같이 울지를 말어라 하나 둘 셋 넷 갈 때의 순정 낙동강 강바람에 치마폭을 스치면 다같이 하나 둘 셋 넷 구림가 오라버니 소식이 오네 하나 둘 셋 넷 그나기 사공이면 누가 뭐래나 다같이 늙으신 부모님을 내가 모신 다같이 삿대를 쳐라 마지막 하나 둘 셋 넷 해저문 짜자잔짠 소양강에 황혼이 치면 하나 둘 셋 넷 외로운 갈대밭에 쓱 피우는 두견새야 18딸기 같은 어린 내 순정 너마저 몰라주면 나는 어쩌나 그리워서 애만 태운 다같이 짜라짜짜짜 마지막 그리워서 애만 태우는 소양 날 좀 보소 다같이 아리아리라 아리아리라 아리라 고개로 날 넘겨주소 한 번 더 장님이 오셨는데 인사를 못해 행주치마 입에 물고 입만 빵끈 아리아리라 같이 아리아리라 주소 하남천강구비 쳐서 영암로를 감돌고 벽공에 걸린 다른 나랑 가는 이주네 아리아리랑 스리스리랑 아리가 났네 아리라 고개로 날 넘겨주소
시집 가기가 다 들려. 다 같이 셋, 넷. 아리랑 고개로 날 넘겨주소. 영남루 명승을 찾아가니 아랑에 화가 점해 있네. 다시 헤이! 아리아리랑 날 넘겨주소. 다 들렸네. 당나귀 타고 장가가기 다 들렸네. 셋, 넷. 아리랑 고개로 날 넘겨주소. 여러분 고맙습니다. 네, 감사합니다. 오늘 함께 해주신 여러분들 대단히 감사합니다. 여러분들 즐거우셨어요? 여러분들 제 무대 끝나고 뒤에 불꽃놀이 있는 거 아시죠? 끝까지 함께 해주실 거죠? 뒤에 불꽃놀이 정말 멋있게 준비되어 있다고 그러거든요. 끝까지 함께 해주실 거죠? 자, 늦은 시간까지 함께 해주신 우리 시민 여러분들, 그리고 또 관광객 여러분들, 지역민 여러분들 대단히 감사드립니다. 오늘 함께 해주셔서 진심으로 감사드리고 다시 한번 제30회 밀양 시민의 날 개최를 진심으로 축하드립니다. 자, 저는 정말 마지막 곡 보내드리고 인사드릴 텐데요. 이찬환원 하면 제일 먼저 떠오르는 노래, 여러분들 어떤 노래입니까? 진또배기 맞습니까? 자, 그렇다면 저는 마지막 곡 진또배기 보내고 인사드리겠습니다. 함께 해주신 여러분 고맙습니다. 시민 여러분들, 관광객 여러분들 대단히 감사합니다. 늘 행복하시고 건강하세요. 고맙습니다. 자, 여러분 박수와 함성 부탁드립니다. 이찬원님 함께 하셨습니다. 감사합니다.